అందరికీ నమస్కారం. మన సంక్రాంతి దగ్గరగా వస్తుంటే కోనసీమ జిల్లాలకు చాలా పెద్ద ప్రమాదమే ఎదురైందండి. దానికోసం అందరం ఒకరికొకరు సాయం చేసుకుంటూ ఈ ప్రమాదం త్వరగా ఆ మంటలనేవి త్వరగా తగ్గిపోవాలని మనందరం దేవుణ్ణి కోరుకుందాం. డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లాలో మలికిపురం మండలం వద్ద ఇరుసుమండ ప్రాంతంలో మోరీ 5 ఓఎన్జీసీ బావిలో డ్రిల్లింగ్ చేస్తుండగా మంటలు వ్యాపించాయండి. సోమవారం ఉదయం 11:30 గంటలకి ఈ మంటలు అనేవి 30 మీటర్ల ఎత్తులో అగ్నిజ్వాలలు ఎగసిపడుతూ ఆరంభమైన విషయం మనందరికీ తెలిసిందే. ఆ అదుపులోకి రాని బ్లోఅవుట్ మంగళవారం ఈరోజు కొంచెం తీవ్రత తగ్గింది. 10 నుంచి 15 మీటర్ల ఎత్తులో ఎగసిపడుతున్నాయి. దీని గురించి మనకు కలెక్టర్ హరీష్ కుమార్ గారు మనకు తెలుపుతున్నారు. వారం నుంచి 10 రోజులు పట్టొచ్చు ఈ మంటలు తగ్గేందుకు, తీవ్రత తగ్గేందుకు. ఈ మంటలు అదుపులోకి రావడానికి మనం అమెరికాకు చెందిన విపత్తుల నివారణ సంస్థతో ఒప్పందం కుదుర్చుకోవడానికి ఓఎన్జీసీ సంస్థలు అనేవి ప్రయత్నించాయండి. వాళ్ళు 1-2 రోజులు ఇక్కడికి చేరుకుంటారని మనకు కలెక్టర్ గారు తెలుపుతున్నారు. ఇదిగో మన హైడ్రోజన్ రైలు. భారత్లో మొట్టమొదటిసారిగా హైడ్రోజన్ రైలు ప్రారంభించేందుకు హర్యానా సిద్ధంగా ఉందండి. ఈ రైలుకు హైడ్రోజన్ అందించేందుకు జింద్లో ప్రత్యేకంగా హైడ్రోజన్ ప్లాంట్ ని ఏర్పాటు చేయడానికి ప్రత్యేక ఏర్పాట్లు అనేవి జరుగుతున్నాయి. దేశంలో తొలిసారిగా రేషన్ బియ్యం బస్తాలకు క్యూఆర్ కోడ్. రేషన్ బియ్యాన్ని అక్రమార్కులు పక్కదారి పట్టిస్తున్న వాళ్ళకి ముక్కుతాడు వేస్తున్నామని చెప్పి మంత్రి నాదెండ్ల మనోహర్ గారు తెలుపుతున్నారు. మన దేశంలో తొలిసారిగా క్యూఆర్ కోడ్ విధానాన్ని మన రాష్ట్రంలో అమలు చేస్తున్నామని కూడా చెప్తున్నారు. అక్రమార్కులకు బియ్యం అమ్మవద్దని చెప్పి లబ్ధిదారులు బియ్యం వద్దంటే నగదు చెల్లించే విధానాన్ని అమల్లోకి తీసుకురావడానికి ఆలోచిస్తున్నామని చెప్తున్నారు. పట్టణాలతో పాటు గ్రామాల్లోనూ త్వరలో రేషన్ గోధుమ పిండి కిలో 20 రూపాయలకి పంపిణీ చేస్తామని చెప్తున్నారు.